जहाँ मन चले दो पल के लिए सही, कर जो मन करे छोटी सी है जिंदगी। हेलो एवरीवन, सो मैं इतना पंडिचेरी बीच और मोर लगरकटार मैं फुरब आलो कल बेंगलोर आलो तार आज पंडिचेरी आलो और पूरा सगर पारत आसो प्रथम बारे बीच आ मजा लगे। इतना राति 10 बजे हल इतने सी फूड क्या कभी पाँच जो खाम। सो इतना आम गुवाहाटी एयरपोर्टर पर स्टार्ट करमार जार्णी और आम इतना फार्ष्ट दिना बेंगलोर गई आसो। सो बेंगलोर नामी देखा आसो। यार मजते आम मजा मजा खाना आ गल आम मैं फ्लाइट टिकटते इनक्लूड आता भल्ड खा लो मजाक और ये आम पाई गलो बेंगलोर। वेलकम टू बेंगालुरु। फार्ष्ट टाइम मैं बेंगलोर आँ तो मजा लगे। एयरपोर्ट तो यार बहुत धुनिया है दे जो टाइम एयरपोर्टर एक धुनिया भिडिओ बन लो जा मैं बेंगलोर एयरपोर्ट तो आ बहुत धुनिया लगे। सब मानु फटो उठी आसे इफाले हाथी आसने मूर्ति निचिना आम कटारों फटो उठिल बार इतना आम बास धरीम मैं एयरपोर्टर पर मोर लगर तो जो थके तक गवर्नमेंट बास जा पारि मैं किया एट। सो किया एट उठी लो और नेक्स्ट दिना आम जार्णी स्टार्ट हल बेंगलोर पर पंडिचेरी लेके 7 घंटा लगे बास और बास स्लीपार बास है एकदम धुनिया के सीनेरी चाहिए पारि। बास भाड़ा आम 1100 टका के एजन। सो और इं पंडिचेरी आम सोम गलो और गई पाए आम गलो रक बीच मैं गई पाए रखा ना बीचते क्या खा लब जाऊँ और इतने आम सब सी फूड भी लैस सगर पार जब खाना पाए सब बेलेग बेलेग बस्तु भल्ड इन मैं नामों चीनी नपाँ। सो ये राति खाए थकिल खासी ये बस्तु जहाँ मन चले दो पल के लिए सही, कर जो मन करे छोटी। और पिछदिना रातिपुवा ऊल्ई गलो होटेल पर और गए फार्ष्ट काम आसे आम स्कूटी विचार कारण स्कूटी लगे दिन तो फुरीम भाविले आज मोर मन क्यों दूरणी आसे जे हाहि काखलै जाब नोवारि क्यों इमान कुना हो। बीचत फार्ष्ट टाइम आई लाइफ और मजा लगे। আজি এতিয়া অরোভেল বিচত আছো আর কালি রক বিচত গলো। সব ভিডিও বিলাক অলপ সলপকে লৈ আই দেখাই দিছো আর দুদিনমান থাকিম পন্ডিচেরিত কি কি জায়গা চালো ভালকে এবার দেখাই দিম সবকে। আজি রাতিপুৱা আমি মানে স্কুটি ভাড়া লৈ পেলাই গোটেই পন্ডিচেরিত ফুরিছো আর তো পন্ডিচেরিত ফুরি পেলাই আমি মানে এদিনত 500 টাকাকে লৈছে এখন স্কুটিত দুদিন রাখিম দুখন স্কুটি 4000 টাকা আর হোটেলত আছো যত তাতো 19000 মান লৈছে তিনি রাতিত। তো মানে অলপ খরচ হয়েছে কিমান খরচ হয় ভিডিওটো লাস্টত কৈ দিম টোটেল। আর কালি সি ফুড বিলাক খালো প্রনস কিবা কিবি ঢের নতুন নতুন বস্তু খালো আর সাগর পাৰ বস্তু। जहाँ मन चले दो पल के लिए सही, कर जो मन बीचर अरोभाइल बीच सेरेनिटी बीच और इतने बेसि धुनिया मानने सीनेरि तो पूरा धुनिया लगे फटो उठी और अथनी बीचकन आम खालू अलग सी फूड प्रन खालू टाइगर प्रन मैं सी फूडसे खा थका और मैं पिछफाले चाह पे कि धुनिया लगे सीनेरि अलग सलब फटो उठिल और आज मैं स्कूटी चलो न मजा लगे और स्कूटी चलो पंडिचेरीत फुरी आसो। लिखी लिखी तुमी जुआ गई समीरक सहारी दिया गई शुकुला पृथ्वी सपन आज सपन परिधि जे भागी नीला आकाश मैं आही थेके मन जाए आज लेके बहुत पहाड़ फुरीसो बीचत फर्स्ट टाइम आजी
আর কি মজা লাগিছে এইটো কারণে পরহি বেঙ্গালোর আহিলো লগর এটা তাত থাকিলো তারপর কালি আহি গলো পন্ডিচেরি তো আজি আমি ইয়াত তিন দিন থাকিম এবার মানে ইন্ডিপেন্ডেন্স ডে ইয়াতে মনোয়া হব আর এটা সি সেলস কিছু লই লো সবর কারণে গিফট লই লো মানে সি সেলস পাব সাগরের পর কিছু শামুকর টুকুরা নেক্সট উইক গোয়া গৈ আছো আকো অফিসৰ পৰা তাতো এনেকৈ বিচে পোৱা হ'ব তাতো ভিডিও বনাম আৰু তো ইয়াৰ পিছত আমি আকৌ এখন বেলেগ বিচত যাম বিচত পিন্ধা চাৰ্টটো আৰু ছানগ্লাছ ইয়াতে আহি কিনিলোঁ আজি গুৱাহাটীত ইমান বিচাৰিলোঁ ইয়ালৈ অহাৰ আগত নাপালোঁৱে মানে তো ইয়াতে আহি কিনি ল'লোঁ আৰু পিছফালে দেখিব পাৰে মানে কি ধুনীয়া চিনেৰি তো আমাৰ এতিয়া ছিংগল মানুহৰ কাৰণে আমি এনেকৈয়ে ঘূৰিব লাগিব আমাৰ লগততো কোনো আহিবলগীয়া নাই কোনো আৰু ইয়াতে বেছিভাগ মানে কাপলছবিলাক আহি আছে তো দেখি পেলাই আমাৰো মন যায় কাৰোবাৰ লগত আহিবলৈ কিন্তু কোনো যিহেতু নাই আমাৰ লগত আহিব এতিয়া এইটো বিচত হৈ গ'ল এতিয়া নেক্সট আৰু এটা বিচত যাম তাত দেখাম কেনেকুৱা লাগে চ' তাৰ পিছদিনা ৰাতিপুৱা শুই উঠিলোঁ আৰু আজি স্বাধীনতা দিৱস আৰু পণ্ডিচেৰীৰ পৰাই আমাৰ স্বাধীনতা দিৱস আৰম্ভ হ'ল ইয়াৰ পিছত আমি পণ্ডিচেৰীক দুটামান মানে গীৰ্জাঘৰত গ'লোঁ আৰু বহুত ধুনীয়া পৰিৱেশ একদম ঠাণ্ডা পৰিৱেশ হৈ থাকে ভিতৰত আৰু তেওঁলোকৰ প্ৰাৰ্থনা আৰম্ভ হৈছিলে মানে প্ৰেয়াৰ কৰিবলৈ লৈছিলে আৰু তেওঁলোকে তো আজি আমি আহিছোঁ ইয়াতে প্যারাডাইজ বিচত আৰু মানে এখন হল প্রাইভেট বিচ সো ইয়াতে মানে যেনেকে আমার ফলে রিজর্ট বিলাক থাকে তেনেকুৱা আৰু বিচখন ধৰক লিজত লৈ রিজর্ট টাইপ আৰু ফিলিং আহে কালি যে এখন বিচত গৈছিলোঁ তাতে মানে মানে ওপেন আৰু সব কিন্তু ইয়াতে এন্ট্রি ফিজ থাকে টিকেট সিস্টেম আৰু अब हम चल दिए भीगी सड़कों पे यूं चल के हम तो फिसल जाते हैं सागर की लहरों के जैसे हम भी मचल जाते हैं আৰু ইয়াতে অলপ মানে বস্তুবোৰ চাফা হয় আৰু সাগৰৰ পাৰত নামিলোঁ ইয়াতে আজিও এইকেইদিন মানে খোৱা বস্তু একদম বেলেগ বেলেগ খানা হৈ আছে কালি ৰাতিও ভাত চাত নাপালোঁ বিৰিয়ানী খালোঁ বাৰু বিৰিয়ানী অৰ্ডাৰ দি বাকী কালি প্ৰনছ কিবা কিবি ঢেৰ বস্তু এনেকুৱাই কল ক্ৰেপছ মিছা মাছ কেঁকুৰা আমাৰ অসমীয়াত তেনেকুৱা আৰু খোৱা হ'ল তো আজি ৰাতিপুৱা আকৌ স্কুটি লৈ ওলাই আহিলোঁ ইয়ালৈ 13 কিলোমিটাৰ দূৰ স্কুটি মানে ৰ'দত চলাওঁতে ফাটি গৈছে পূৰা হাফ চাৰ্ট পিন্ধি আৰু এইটো এইখন বিচত এটা ভাল মানে যেতিয়া আমি সাগৰত নামি পেলাই বালি চালি হৈ আহোঁ ভিতৰত ধুনীয়াকৈ গা চা ধুব পাৰি সলাবলৈ ৰুমো আছে আৰু এণ্ট্ৰি ফিজ 70 টকা লয় অকল এজনৰ বাকী এক্টিভিটিৰ কাৰণে বেলেগ বেলেগ পইচা হয় আৰু ইয়াতে আহি খালি পইচা কিন্তু বহুত খৰচ হৈছে আৰু 4 দিনমান হৈছে অহা তো এতিয়ালৈকে 20,000 টকা খৰচ হ'ল আমাৰ মুঠ মানে ফ্লাইটৰ টিকেট চিকেট এড কৰি 20,000তকৈ বেছি গৈছে চাগে 25,000মান গৈছে আৰু 3 দিন আছে কিমান যায় আৰু 30,000 বাজেট আছিলে অভিয়াছলি বেছিয়ে খৰচ হ'ব এতিয়া চ' গোটেই প্যারাডাইজ বীচখন মানে বহুত ডাঙৰ হয় চ' মই ইয়াৰ ভিতৰতে মানে সোমাওঁতে এইখিনিতেই সোমাব লাগে আৰু ইয়াতে মানে এনেকুৱা গৰম একদম থাকিব নোৱাৰা গৰম গা চা পূৰা ক'লা পৰি যায় লাষ্ট টাইম লক্ষ্ণৌ যাওঁতে একে অৱস্থাই হৈছিলে খালি ইয়াত বীচখিনি আছে কাৰণে মানে অলপ ঠাণ্ডা লাগে আৰু এতিয়া ইয়াতে কিবা এটা খাই পেলাই আমি বেলেগ জেগাত যাওঁ আৰু ইডেন বীচত এখন বেলেগ এখন বীচ আৰু এইখনতো সোমাই ভালেই লাগিছে মানে একদম নাৰিকল পাতৰ নাৰিকল গছৰ ৰাস্তা আছিলে একদম ৰাস্তাটো বঢ়িয়া লাগিলে আৰু ইয়াতে পণ্ডিচেৰীত এইখন আমাৰ লাষ্ট বীচ আৰু ইডেন বীচ
পাঁচখনমান বীচ গ'লোঁ। তো গোটেইকেইখনৰ ভিডিঅ' দিছোঁৱেই, কেনেকুৱা লাগিছে কমেণ্ট কৰি দিব। আৰু কাইলৈ যিহেতু যামগৈ আৰু, তো এতিয়া ইয়াতে কিবা এটা খাই পেলাই আমিকেইটা যামগৈ আৰু। ভাল লাগিছে ৰাতিপুৱা ডোচা আৰু তেনেকৈ বৰা সেইবিলাকে খোৱা, চব চাউথ ইণ্ডিয়ান ডিছ খাই থকা হৈছে।